তে আইজকু আমি মানে বইয়া যে, ও যে ফার্স্টত তো লেটার পাইছইন। জি। মানে কলমর আগেদি যে দুমাটা উড়াইলা, এগু কিলা কিতা ওগুর বিষয়ে কইবা নি মানে? যে যাতে কই গাঁও অঞ্চলো ফুড়িন্তে যেন অখটা করউক্কা, তারা পড়া বাদ দিয়া বইতা না। Hello guys, welcome to H Vlog। কিতা খবর সারা আছইন নি বলে? আইজকে বউত একটা খুশির খবর, আর আমি আইছি দক্ষিণ পাপিজুড়ি, বুঝছো না নি? এক বইনে, আমরার এক বইনে সুমাইয়া ফিরদৌস, তাইন মানে ফার্স্টত লেটার লইয়া 83.4 পার্সেন্টেজ লইয়া মানে হাই সেকেন্ডারিত পাস করছইন। গতিকে আমি আইজকু তানরে এখান গামছা দি আদরণী জানাইমু, আর তান লগে গপসপ করমু যেন তান বিষয়ে বা তাইন কিলা কিতা করলা। চলো আইজকুর ভিডিওটা স্টার্ট করা যাক। তে আইজকু আমি মানে এখান গামছা দি আদরণী জানাইলাম, মানে ওয়েলকাম করলাম। তে মাত অইলো কিতা জানো নি? তে রাইজ, বর্তমানে আমরার ই যে বইনটা দেখরায় আপনাইনতে, ই বইনে ফার্স্টত লেটার লইয়া 83.45 পার্সেন্টেজ, বুঝছইন না নি? দক্ষিণ পাপিজুড়ি, সুমাইয়া ফিরদৌস নাম। আর আইজকু আমি তানর বিষয়ে গপসপ করমু বা তানর লগে গপ করমু, তাইন যে ই যে high secondary pass করলা, কিলা পাস করলা, কিতা করলা না করলা, বা কত স্ট্রাগল করলা, মানে high secondary pass করতে সময়। তাই গতিকে আমি তানর লগে মাত স্টার্ট করি, আপনারা আমরার লগে ভিডিওত বনিয়া থাকবা। আর প্লিজ ই ভিডিও এগু খাস করি মানে একদম মানে গার্লসর লাগি, ফুড়িন্তর লাগি, ফিমেলে দেখবায়। কিতার লাগি আমরার ইতা যে এরিয়া, ইতা এরিয়াত মানে ফিমেল যেলা আমরার বেটিন আছইন, মাছাছিন আছইন, কিছু ফুন্না টাইপর। এরা কিতা করইন, যেন ফুড়িন্তরে পড়াইন না, আগ্রহী দেইন না। এরার লাগি আইজকুর ভিডিও। বইন, কও চাই, আপনার যে লাইফর যে আপনে ক্লাস 5 থাকি লইয়া আইজ সেকেন্ড ইয়ার পর্যন্ত ফার্স্টটা মানে লেটার লইয়া 83.45 পার্সেন্টেজ লইয়া পাস করলা, কিলা কিতা বা থুড়া আমরারে জানাইবায় নি? জি, আমি তো সেকেন্ড ইয়ারও পড়িয়া তো ফাইনাল দিছি। দিয়া তো রেজাল্ট অইছে। আমি পড়ছি 6 ঘন্টা। ও 6 ঘন্টা পড়ি আমি যে যাতে কই গাঁও অঞ্চলো ফুড়িন্তে যেন অখটা করউক্কা, তারা পড়া বাদ দিয়া বইতা না। তারা যাতে পড়ি আগবাড়ি যাইতা। আর তারা, আমি তো থুড়া পড়ছি 6 ঘন্টা, এগু তো বেশ সময় না। তারা যাতে আরো বেশ পড়তা পড়িয়া আরো আমার থাকি আরো বেশ ভালা রেজাল্ট। আচ্ছা, পয়লা নম্বর মাত, আপনার গাঁওর নাম কিতা? আমার গাঁওর নাম দক্ষিণ পাপিজুড়ি। আপনার নাম? সুমাইয়া ফিরদৌস। আচ্ছা, আপনে যে ক্লাস 1 থাকি লইয়া আইজ ক্লাস 12 পর্যন্ত পড়ছইন, জি। মেট্রিক কান থাকি পাস করছইন? মেট্রিক কাপাসবাড়ি হাই স্কুল। আর এখন বর্তমানে হাই সেকেন্ডারি কান থাকি পাস করছইন? হাজী আজমল আলী Memorial senior secondary স্কুলর পৰা। কানো, কাপাসবাড়িত নি? জি। আচ্ছা, এখন যে বর্তমানে আপনে যে লেখিলা, যে সময় আপনে পরীক্ষাত গিয়া বইছইন, বইয়া যে ও যে ফার্স্টত তো লেটার পাইছইন, জি। মানে কলমর আগেদি যে দুমাটা উড়াইলা, এগু কিলা কিতা ওগুর বিষয়ে কইবা নি? মানে খাতায় জারিছইন? তে খাতায় জারছইন না না, ইতা আমি চাইছি না। দুমা উঠছে, কইছে আরো উঠাইতাম জুমা দিলে আমার রেজাল্ট ভালা অয়। আচ্ছা, আচ্ছা। রাইজ, মানে ওলা দুমা উড়ছে, খাতায় জারক চাই না জারক, মানে আমার বইনে কইতরা, মানে দুমা উড়ক, ইতার লগে সম্পর্ক নাই। আমি আগেদি, এখন আপনে ভবিষ্যতে কিতা, ফিউচার প্ল্যান কিতা আপনার? ফিউচার আমি কইছি ল করতাম। ল করতায়? তে ল যে করতায়, মানে এগুর প্রসেস কিতা লইছো বা আপনার বাপে আপনারে এগু দিয়া খরচ দিয়া মেইনটেইন করতে পারবা নি? বা আমরা হুনছি, মানে ল যে সময় একজন উকিল বনতে বহুত টেকা পয়সার প্রয়োজন অয়, তে এগুর বিষয়ে কুনতা কইবা নি আপনে বা কুনু ইলা আমরারে জানাইবা নি? এখন তো আমার আপনে বাপর কোন মানে মিডল ক্লাস থাকি না হাই ক্লাস থাকি না লো ক্লাস থাকি? বলে তো আপনার ফ্যামিলি? লো ক্লাস। লো ক্লাস। এখন তে কিতা কইবা ই বিষয়ে? আপনারে আপনার আব্বায় বা আপনার ফ্যামিলির তরফ থাকি কেউ ইলা সাহায্য করতে পারে নি বা আপনে কুনতা কইবা নি যেন আমরার যে অঞ্চলর যেতা মানু আছইন, বহুত বড় বড় ধনী ধনী মানু আছইন, ধরিলাও আমরার সোহেল ভাই আছইন, এর বাদে আমরার ইকবাল রশিদ ভাই আছইন, এর বাদে ইলা বহুত মানুষ, ধরিলাও আমরার আজমল ফ্যামিলি আছইন বা আমরার এমএলএ, আপনে কিতা যমুনামুখ সমষ্টিত তো? জি। আমরার সিরাজউদ্দিন আজমল বর্তমানকুর রানিং এমএলএ, এরারে কুনু জিনিস কইতে চাইবা নি বা কুনু সাহায্য তারার গেছ থাকি চাইবা নি? আপনে যুদিন আপনার ফ্যামিলি আপনারে পড়াইতে পারইন না ল বলে তো মানে একজন উকিল বানাইতে যুদি সম্ভব অয় না, তে তারার গেছ থাকি কুনু সাহায্য আপনে চাইবা নি? আমি অখটাউ অনুরোধ করমু যে আমার বাপর তো অত টেকা নাই যে আমারে পড়াইতা আগেদি। আমি অখটা অনুরোধ করমু যে আমারে সাহায্য দিয়া থুড়া আগেদি আমারে, যাতে আমি ভালা পড়িতে পারি তার যে করবার লাগি। তে রাইজ, আমার মানে কওয়ার মতলব অইছে গিয়া অখান যেন আমরার ই যে বইন, তান পড়ার খুব শখ, বুঝছইন না নি? তে তাইন বহুত মানে আর কি একদম নিম্নতমর ফ্যামিলির থাকি মানে বিলং করইন। আর আমার আশা যেন আমরার অঞ্চলো ইলা ওলা ওলা দয়ালু মানু আছইন, ওলা ওলা বড় বড় মানু আছইন, যে মানষে মানে তুকাইয়া পাইতরা না যেন আমরার ভালা পার্সেন্টেজর মানে যেতা স্টুডেন্ট এরারে, কিন্তু আমরার ভালা পার্সেন্টেজর যেতা স্টুডেন্ট, ইতা স্টুডেন্টে মানে পড়িবার লাগি মানে পাইতরা না। অতার লাগি রাইজ, ই ভিডিওর জরিয়া যুদি আপনারা কেউ ইলা থাকইন, একবারে আমরার এমএলএ থাকি লইয়া, আজমল ফ্যামিলি থাকি লইয়া, আনফর সাব থাকি লইয়া, একবারে যত ইলা হৃদয়বান দয়ালু মানু আছইন, যেরা এরা স্টুডেন্টরে মানে সাহায্য করবার লাগি আগ্রহী, এরা প্লিজ আপনারা কন্ট্যাক্ট করতে পারবা। আমি ডিসক্রিপশনো আমি এক কন্ট্যাক্ট নম্বর দিয়া দিমু। আর কিতা লাগি ইলা একজন বইন যুদিন আমরার ইতার থাকি একজন উকিল অইন, তে আমরার কত গৌরবর কথা, বুঝছইন না নি? অতার লাগি রাইজ, আমি আপনারা যতই ভিডিওগু দেখরা, সারার গেছে রিকোয়েস্ট করমু, আহ্বান জানাইমু, যুদিন আমরার ই বইন আগ্রহী পড়িবার লাগি, ধরিলাও একজন লয়ার অইবার লাগি, একজন উকিল অইবার লাগি, তে রাইজ, যুদিন আইজ আমার বইনর ফ্যামিলি ফ্যামিলিয়ে মানে ইগু মেনটেন করতে পারতা না খরচ, বুঝছইন না নি? অতার লাগি যুদি আমার বইনর আশাটা রই যায়, তে আমি ভাবমু যেন আমরার দুর্ভাগ্য ইগু, যেন আমরার বইনে চাইতরা পড়িবার লাগি, কিন্তু আমরা অত আমরার ই অঞ্চলর বা আমরার যেরা মানুষ আছইন, এরার মাঝখানো তো বহুত ধনী ধনী মানুষ আছইন। যুদিন আমরা কেউ না কেউ যুদি আমরার ই বইনরে সহায় যুদি করতাম পারি না, তে আমরা ইতা টেকা পয়সা দি কিতা করতাম রাইজ? অতার লাগি আমি আশা করমু আপনাইন্তরে যেন বেশ বেশ করি শেয়ার মারি অলা এক হৃদয়বান, অলা এক দয়ালু মানষর গেছে পৌঁছাইবায়, যেন আমরার ই বইনর যেগু আশা স্বপ্ন, অগু যাতে পুরা অয়, আর বেশ বেশ করি শেয়ার মারিও। আচ্ছা, আপনে মানে যে কলেজ থাকি পড়ছইন, ই কলেজর নাম কিতা? হাজী আজমল আলী Memorial senior secondary school. আচ্ছা, যে হাজী আজমল আলী যেখান, ইখান তো আমরার আজমল ফ্যামিলির মনে হয়। জি। তারা কুনু সাহায্য করছলা নি আপনারে আগে? আগে আমারে করছইন, এডমিশন ফিস মাফ ফ্রি দিছইন, মাফ দিছইন। আর মাসিক ফিস? দিছি আমি। নিজে দিছো? জি। তে আচ্ছা, আজমল ফ্যামিলি বা কুনু রাইজরে, আমার আর যে রাইজে ভিডিও দেখরা, এরারে কুনতা কইতে চাইবা নি আপনে? আমি তারারে অকটাউ কইতে চাই যে, যাতে তারা আমারে সাহায্য করিয়া আগেদি আমারে বালা পড়ার চান্স দেইন, পয়সা দি সাহায্য করি। আচ্ছা। রাইজ, দেখো, তাইন তো আবো মানে কুটিমুটি মানুষ হবে, higher secondary pass করছইন, তান খোয়ারও ধরিলে অত অভিজ্ঞতা নাই। অউ হিসাবে আমি আমার বইনর তরফ থাকি কইয়ার, আজমল ফ্যামিলি অথবা আমরার রাইজর তরফ থাকি যুদিন কেউ, তাইন একটা তান মানে ভরসা হিসাবে কইতরা, যেন তানর মনো অখান, যেন আমারে যে কুনু না যে কুনু এক লাইনে মানে আল্লায় আমারে হেল্প করবা। যুদিন আপনারা এই ভিডিওটা দেখিয়া থাকইন, আজমল ফ্যামিলি অউক, আমরার এমএলএ সাব অউক্কা, বা রাইজর তরফ থাকি যুদি কেউ সাহায্য করতে চাও, please, please, please request, আমরার যুদি বইনিন্তে আইজ পড়ার লাগি আগ্রহী থাকইন, আর আমরা যুদিনু থুড়া বউত সাহায্য দি আমরা পড়াটার মানে স্বপনটা পুরা করতাম পারি না, তে মানে মনো একটা কিলা লাগে, মানে ধরিলাও মনো, মানে ধরিলাও আইস্তা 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 মুখা রই যায়, বুঝছো না? তার লাগি রাইজ আমার আশা রইলো যেন আপনারা কেউ না কেউ আমরার ই বইনরে সাহায্য করবা। আর আজমল ফ্যামিলি থাকি তারা তানরে আগেও সহায় করছইন, যেন তাইন যে কলেজো পড়ছইন, এডমিশন ফ্রি দিছইন। আর আমি কিছু একটা দাবি করিয়াও কইমু যেন আজমল ফ্যামিলিরে, যুদিনু আপনারা ইলা তো হাজার হাজার ছাত্ররে দিতরা, তে প্লিজ রিকোয়েস্ট করিয়ার আপনারা যুদি আমরার ই বইনরে সুমাইয়া ফিরদৌস, তানরে যুদি থুড়া সাহায্য করিয়া, মানে আমরার ল পড়িবার লাগি তান বহুত ইচ্ছা, আর পার্সেন্টেজ অইছে 83.4, মানে পার্সেন্টেজ তানর, মানে যে পরীক্ষাত পাস করছইন আর ফার্স্ট লেটার পাইছইন। তে আমি আমরার আনোয়ার ভাইরেও কইমু, আমরার সুহেল ভাইরেও কইমু, রশিদ ইকবাল ডবকার ভাইরেও কইমু, আর সারারে কইয়ার ইলা যত মানুষ আছইন, আমি তো আর সারার নাম জানিয়ার না। তে প্লিজ যুদিন ইলা হৃদয়বান কেউ লোক থাকো, তে আমরার বইনরে সাহায্য করউক্কা। আচ্ছা, এখন যে বর্তমানে আপনার ইলা কিতা জিনিস, যেন আপনে অউ কামো বা অউ জিনিসগু পড়িয়া আপনে মানে গ্রাজুয়েট অইতে পারবা বা কুনু বড় একজন বিষয়া অইতে পারবা? ল। ল। লয়ার। মানে এখন উকিল যে উকিল, এখন আপনে উকিল অইতে চাইন, উকিলর মানে যেগু, উকিল অওয়ার পরে যে মানে হিসাবে মাততে লাগে বা জো করতে লাগে বা যে একটা জো আছে না নি, পরেশানি আছে উকিল অওয়াত, এখন এগু আপনে মেনটেন করি নিতে পারবা নি? পারমু। এই তাকত অইবো নি আপনার? অইবো। কুনু তোর অসুবিধা অইবো নি? জি না। আচ্ছা, এখন যুদিন আমরার ই বইনে চাইন যেন উকিল অইতা, উকিল অওয়াত দেখো বহুত মেহনত আছে, ইটা বই বস্তা বস্তা বই লাগে, টেবুলর উপরে OLA OLA OLA, যেলা মানষে আর কি মানে ইট থইন না নি এখানর উপরে এখান, ওলা বুঝা যায় ইট থুয়া, মানে টেবুলর উপরে অত বই থুয়া লাগে, আর ইটা লর অত কানুন আর অততা যে হিকিতায়, ইটা বই বস্তা বস্তা বই লাগে, বহুত টেকার বই লাগে, বুঝছো না নি? এখন আমি আমার বইনরে অখান কইমু যেন আমরার অঞ্চলর যেতা গার্লস ফুড়িন আছইন, ফুড়িন্তরে যে কিতা মানে উৎসাহ দিবা, তান তরফ থাকি থুড়া যুদি জানাইতায়। আমি তারারে ওটা কইমু, তুমিতাইন ভাবিও না যেনে আমি গাঁওত থাকি আমি কিতা করতে পারমু। তুমিতাইন ভাবিও যে যখন তাই পারছে, তে আমরা কিতার লাগি পারতাম না? আমরাও চেষ্টা করমু, আমরাও আগেদি আরো বালা রেজাল্ট করমু। তে রাইজ, আমার বইনর কথা অইলো, বা গার্লসরে, বিশেষ করি গার্লসরে কইয়ার, ফুয়াইন্তরে ইবরার হিট উঠি যাইতো, বুঝছো না নি? আমরার বইনে দেখো, যেলা রেজাল্ট করছে, ফুয়াইন্তে ওলা করতা, আর ফুড়িন্তে খাস করি বেশ করতা। কিতার লাগি জানো নি? যেন ইখান ভাবিও না যেন আমি গাঁওর ফুড়ি। No, never. কুনু দিন ভাবিও না যেন আমি গাঁওর ফুড়ি। আপনে পারবায়, আপনে সব কিছু পারবায়, যুদিন আপনে চেষ্টা করো। গতিকে আমার বইনন্তর গেছে আমার রিকোয়েস্ট ইখান রইবো, যেন আপনাইন্তে please, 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 মানে পড়াত ধ্যান দেউক্কা, সবে পড়উক্কা, কিতার লাগি পড়িয়া কোয়ালিফিকেশন করউক্কা, আইনি বিষয়া অউক্কা, লয়ার বিষয়া অউক্কা, মানে আর কি বড় বড় মানে অওয়ার স্বপন দেখউক্কা, सपना देखोगे नहीं तो सपना पूरे कैसे होंगे। তে আইজকুর ভিডিও আমার অতখান, আর আশা করি সারা ভিডিও ভালা লাগবো, আর বেশ বেশ করি শেয়ার মারি। আর এখন পর্যন্ত যুদি আপনে Facebook page follow করছো না, ফলো করি লইবা, ইউটিউবো দেখলে সাবস্ক্রাইব করি লইবা। আসসালামু আলাইকুম, জয় আই অসম।